দুইটা গুটি গুটি হুরুতা অগুন্তর লাগি চাউল ডাইল আনছি, মিঠাই আনছি। আর ও আমার লাগি দরবার কইরা ও দেখো আরক বেটা এগুর লগে গেছে গিয়া, অখন তা তোমরা ইতার ব্যাগ দেও। আয় নাও ব্যাগ। আমিও বাজারতে জানো, মাছও আনিও। আচ্ছা, ওই আমি বাজারো যাই। যাও। আর তুমি যাও। ওটা কান্দা রেডি করো, আমি দোকান থাকি আই। যাও। যাও। গেল এক আপদ এগু। আপদটা গেল ফরিয়া। আপদ এগু গেছে, এখন শান্তি পাইলাম, এখন ফোন দিয়া জানাই। হ্যালো। আও, সকাল আইও। আও। সকাল আও। আপদ এগু ফরাই লিছি। আপদটা ফরাই লিছি। এখন আর নিশ্চিন্তা। আও। ইঞ্জিন ফোন করলা, ইগিয়ে ফিটা খাবাইরা নি না কিতা কররা, তেবো যাওয়া লাগবো। বহুত দিন থাকি অইছে দেখছি না তানে, দেখতাম না। ওর ফিটা। আপদ এগু ফরাইছি, একটু বইয়া অনো গপ করি। আয়। তোমার এই আইবাইন না কিতা? না রে বা, কোনো চিন্তা নাই। এখন নিশ্চিন্তা, কান্দে ফরাইছি। এখন আর কোনো চিন্তা নাই। বহুত দিন অইছে। আমার জানোর মাঝে হুরুন্দর দুইটা খালি বাইরে, আর তোমার দেখতাম করি। ইস, আমারও তো। আরো তারও আও। আমারও তো। বুঝছো নি? ও, আইজ পাইলাম, মনে মতো ইগু ছাড়ি দিতাম। ছাড়তা কিতা মাতো, লইয়া তোমার যাইমুগি। অইবো, অইবো, আমি আছি। আর এক কাম করিও। খুব সুন্দর, তোমার লাখান বেটি মানুষ আমি আর জীবনেও দেখছি না। আর তোমার না আমিও দেখছি না কোনোদিন। তোমারে আমার গিয়ে। ইস, বহুত সুন্দর জামা উমা লাগাইছো। ও, ইতা কইরায় নি ভাই। ইতা সীমা নাই। জামা, ইগিয়ে বাগর জামাও আইনা দিতে পারে না। ইতা সবটা দিমু রে ভাই, ইতা তুমি চিন্তা করিও না। হ্যাঁ। ইতা নানি? সব জিনিস আনিয়া দিমু, ফুটা দিমু, পাউডার দিমু, সুনক দিমু। ও দেখো না, এম তো পাউত কিতা লাগাইন লাল মুখা। মানুষ, দোলা মানুষ কালা বানাইয়া থুই রাখছে। এ হে, তে তো তোমার রং আর কলে আছে। এই সীমা নাই রে বা, ইতা রং আমি দেখাইমু মানুষরে। আগে কি সুন্দর রূপ আছিল, আর এখন ওই ফেসলা এগুর কাছে আইয়া, আর ইতা কইয়া লাভ নাই, আমার এমন ফেসলা বানাইছে, রীতিমতো খানিও দেয় না, তেল পানিও দেয় না। তোমার বাড়িত বহুত যন্ত্রণা আছে। ও, ইতা যন্ত্রণা শেষ সীমা না। ইতা কইয়া লাভ নাই। আমি বালা মানুষ অইয়া না, উপরআলা কিতা করবা, ওগুর ঘরে আছে চোখ মিচিয়া। আমি বাড়িত তো বহুত যন্ত্রণাত আছো। মারে নি? হ্যাঁ? মারে নি? ইতা কইতে হায় রে, হায় খালি রে। মারা তো ডাক। হ্যাঁ? খালি মারা তো ডাক। খানি কুনি খাবায় না নি? না, ইতা কিচ্ছু না। মানু মারিলিছে। তে তুমি দূরে যাই রাখি দাঁড়ো। আচ্ছা, অইবো। দাঁড়ো ইয়া বউ। ওই। একদিন আইলাম তো একদিন শান্তিতে বই। ওই, ওই, ওই। হুঙ্গাইগু দিতায় নি? হ্যাঁ? হুঙ্গাইগু। ওই, ওই, ওই। ওলা হুঙ্গা ভাঙ্গা দিও। ওই, পুরা কইয়া লাভ নাই রে বা, আমারে ভাই। বহুত দিনে আমার নাকো লাগছে আরে, মানে, আকল এগু, ওইগু খুব আরাম লাগছে। লাগছে, এই লাগবার কথা আইলা তো, হে, খাস লাগবে না। হায় রে হায়। হে খালি আমি সব সময়, আমি বাজার টাজার করিয়া আইয়াও তোমার দ্বারা বই রই। ও, পাল্লা পাল্লা আর কিচ্ছু আনে না। একবারে তোমার ই দুখ আর থাকতো নায়। আমি সব সময় তোমার লগে রাখবো না নি। আমার পিঠিত বান্ধিলি। ও ঠিক আছে, আমি ওলা চাই। ওলা আমি চাই চাই আর মানুষ হবো, কইয়া লাভ নাই, আমারে রাখছে না। খালে খালে কিচ্ছু দেও না সময় মতো, আর কিচ্ছু আনেও না আমারে। আর এমন যেমন রাখছে, কোনো বাড়াইতেও দেয় না। আর ও যে বইয়া ঘর দিয়ে কত আর আমি বাড়িত রাখতাম না তো, সব সময় টাউনে টুনে যাইমু। আপনার বাইক আছে? আমি বাইক তো আছে। মাছ মারাত গেলেও লগে নিমু। হিনান করাত গেলেও লগে নিমু। লেফটিনো গেলেও তোমারে বাড়ি রাখমু, আমি লেফটিন করি আইমু। আর যদি তুমি কও আমার লগে যাইতায় লেফটিনো, আমি নিমু। তুমি চিন্তা করিও না, সুখে রাখমু তোমারে। ইতা কইয়া লাভ নাই রে বা, গিয়ে যে কষ্ট আর দুখ অইতো না, তোমার কপালে সুখ অই গেছে। হ্যাঁ। তোমার কপালে অতদিন ডালা আনলো না নি, এখন ডালা আমি হরাই লিলাম। আচ্ছা, অইবো। অইবো, অইবো। তোমার বেটা নি আর গিয়া আইলে তো মারবো। এ, বদল অইবো, বেন্দা তো। কেন গো? কি কইছি? ও, বাজার থাকি আইছি। আচ্ছা, ও বা বউ, ও বা বউ, ও বা একটু বউ, দাঁড়ি ভাই। কিতা অইছে? বা কাম আছে। তুমি ইটা কি করতে দিছো? বাজার থাকি আইতে দে, এই বেটা অত দাঁড়ো কিয়ার লাগি? ও, দুইটা হুরুতা থইয়া বেটি তোর আবো দিও। আমি গেছি বাজার, শাদি, শাদি। আরে, চিৎকার করিও না। আমি বাজার গেছি, বাজার থাকি আইয়া তুই ইটা কিতা করো? হ্যাঁ, আরে বেটা, ঘরো কিয়ার লাগি? ওই তো ঘর দিছি, কোনো অসুবিধা নাই। বান্দি, বান্দিও না। দুইটা ও সোনার হুরুতা ফালাইয়া যেন তুই আবো বুড়া হালাই বদমাশি করতে। একটা দিমু। বদমাশি ইনো নাই। ইনো বদমাশি নাই। ওরা আবো বুড়া, বুড়া যায় আসেনি। আবো বুড়া কাল, বুড়া কাল তোর বাপ আমি করছি নি। ইটা। পেটলির পেটলি ধান, এই, ধান চাউল আইনা, চাউল আইনা। তোর কিতা অসুবিধা? দাগে আইনা দিতে পারতে না কিচ্ছু। তোরে আনা খাবাইয়া রাখছি নি? দে, ইটা খাবানি কাম দিব নি। বান্দির বান্দিয়া ইটা খাবানি কাম দিব নি। হটাই দিম। ইটা খাবানি কাম দিব নি। বান্দির বান্দি। লইব লাঠি, আমিও ছোটা জানি। একেবারে ভিড় হটাই দিম। আমিও লইব বান্দা লাঠি। আমিও বান্দির বান্দিয়া, আমি আমারে হটাই দিম। কিতা হইছে? দুজনের অত ঝগড়া? না রে, দেখো তো, আমারে বাজারো ফাটাই যায়, বাজার থাকি আইয়া পাই বেটা এগু গরু। এ, বেটা অইলে কিতা অইলো? গম দিলে যায় গি? ওটা মাংস দিয়ে নি, ও তো অইলো কান্দা বাজে, এতে গম দিয়া, ইটা কোন যায় আছে? না, বাতে এমনে কিবার গপ করছইন, কে আইছে কিমান ফাঁকানি, ঘুরাত আইছে। বালা মানুষ, ও হয়তো যদি গরম ফ্যানর তলে বইয়া আর ফ্যান খাইতে খাইতে, একবার বান্দির বান্দি, মারিও না, মারিও না, পিছে তোর গপ দিবার জাগা নি। ও, পিছে গপ দিলে গেছে না। গেছে না, বান্দির বান্দি। আচ্ছা, বাদ দেও, আর এটা বড় ধান গুটাইয়া বাজার করিয়ার আর খাবাইয়ার আর তুই বেটাইন লইয়া ঘুরিতে। এ, বেটাইন লইয়া ঘুরিলাম, এখন তুই পাইলাই নি বেটা? এখন আইয়া তো আমি বেটা পাইলাই। আর মাতছি না, বেটিগুর যে তুতারে বা বাদ দেও আর। হ্যাঁ। বেটিগুর যে তুতা দে রে, তুমি আর বাদ দেও। না, না, ই বেটিগুর আমি ফিটিয়া না, আমি তোমার গরু লইতাম না। তোমার গরু লইতাম না। না, এখন আমি উল্টা উল্টা ফালাই আইতে গিয়া দুইটা না, আমি আর থাকতাম না। দুইটা হুরুতা তুই আর ও বেটায় তোমার হগুর লগে গপ দিছে, আমি হগুর লগে যাবাও লাগবো। না, বাদ দেও, এটা মাতছি না। পুরা আলো বান্দির বান্দি, আই বাবা মনে কর মারিও না, মারিও না, মারিও না। আমি যাইমু গিয়া, আমি আর রইতাম না তোমার। দিলাম। হ্যালো, আও এখন ভাবি আর তার হুরুতা ফুরুতা যেসাতা করক, আমি তোমার লগে থাকি, বাইক লই যাও, সকাল হও। আর কাম দিছে না, ইগুর ঘরো আর থাকতাম না, 1 মিনিটও আর থাকতাম না। এখন যাইতাম গিয়া, আমি আমার ইয়ে অই গেছে। চালাক করি আও, বাইক লই গিয়া। হ্যালো, চালাক করি আও, বাইক লই গিয়া। বাইক, হ্যাঁ, আইজ আর যাইতাম গিয়া। কিতা অইছে কইতাম নি? তোমার বেটায় যা গরম, আমার এদিন মারিলিল। আর চিন্তা নাই, আমি আছি। তুমি বাইকো উঠো। উঠিয়া। দেখিও, ছায়া ছুয়া লাগাইছো নি? ও, লাগাইছি সব। দেখিও, পড়বায়। লইছি, সব লইছি। আর যাইতাম গিয়া। দেখিও, বেটা আইলে ছাড়িও না আমার লগ। মোটেও না। আঞ্জা করি তো বুঝবো না। অনো আমার ঘর। ও, ঠিক আছে, ঠিক আছে। ও, দেখলাই। ঠিক আছে, আর পড়ো। অনো আমার রুম, ও আইজ তোমারও রুম। ও, ঠিক আছে, আমার ওখান। ও, আর ভালোই তো, তো, তো। দেখলাই না, কত আছে, কত আছে। ও, কত আছে? দেখো চাইন বা, ও তোমরা ও আরো দুইজন মানুষ আনলায়, ও আমার ঘরো বাজারো গেছি আমি, আর ও দেখো আমারও দুইটা গুটি গুটি হুরুতা, ওগুন তোর লাগি চাউল ডাইল আনছি, মিঠাই আনছি, আর ও আমার লাগি দরবার করিয়া ও দেখো আরক বেটা এগুর লগে গেছে গিয়া, অখন তা তোমরা ইটা আমি কই, ইটার চিন্তা করিও না, ইটা আজকালকুর বেটিন তো ওলা যাইন। আর বউ তো তুই যাইতে গিয়া আমার আতানে খরচটা করাই দিয়ে কিয়ার লাগি? তুই কুটি কুটি হুরুতা এগুন তোর করিয়া খাওয়াইতো। ইটা বেটিন আরো বেজান পাইবা, ইটার বাদ দেও, ইটা কান্দিয়া লাভ নাই। বালা কাম করছে নি, শালি, শালি, যাইতে গিয়া আমার আতানে খরচ করাইতে কিয়ার লাগিয়া? বাদ দেও, ইটার চিন্তা করিও না, ইটা কুন্তা অইতো না। ইটা বেটি বান্দির বান্দি। ইটা বেটিন আরো বেজান পাইবা, ইটা আজকাল ইটা ওলা যাইন, ইটা হুরুতা দুইটা, তিনটা, পাঁচটা থইয়াও যাইন।